సుక్కరాలగా నెత్తురంత నీరుగా పోసిన ఊపిరంత ఊటగా నోటి కాడ అందని మెతుకు అలసిందా ఆకలి బ్రతుకు బాధనంత మోసిన గుండె సాగుతోటి సల్లంగా ఉండే ఊగే ఊరూరి ఉయ్యాలా వేల తల్లి ఒడిలో ఇయ్యాలా ఊగే ఊరూరి ఉయ్యాలా వేల తల్లి ఒడిలో ఇయ్యాలా కన్నీటి ధార కంట జార ఆనాడు లేని కన్నీళ్ళు లేడా వరిసీల మండే కట్టే కన్నీళ్ళ కట్టేల పాడే కట్టే ఊరంతా కన్నీరెట్టే కడుపున కన్నది కూల పట్టే సాగులోని నాగలి అడిగే నన్ను నడిపే నాయ ఏడే పాలు తాగి పసికందులాగే చూసి ఇడ్సి నీ సాగు పాడే ఊగే ఊరు ఊరి ఉయ్యాలా వేల తల్లి ఒడిలో ఇయ్యాలా ఊగే ఊరు ఊరి ఉయ్యాలా వేల తల్లి ఒడిలో ఇయ్యాలా తెగొట్టినట్టుగా అయిపోయింది. మా పిల్లలు మేము అందరం కష్టపడ్డామండి. మాకు రూపాయి తిన్న కనుగు లేదండి. మా మౌలు పట్టుకొని ఎడుతామండి. సంవత్సరం వల్ల యాసి వల్ల కష్టపడ్డాం ఎండ వానానికి అంటే మా కౌలండి దిక్కు మాకు రూపాయలు లేదు. మా ప్యాస్ కుక్కలు మా పేర్లు లేవు. మేము ఎలా పోతామండి? మా పిల్లలు మేము ఎలా పెంచుకుంటామండి? ఆ తోటకాడికి వెళ్తే రక్తం చుక్కలు పడతాను నొట్టుకొని మా ఆయన లేకంటే మేము బతుకుతాను. మాకు పండుగ భూదాత తల్లిదండ్రులు మేము బతుకుతాను. రూపాయి అనుభవించలేదు. ఇప్పుడు ఎలా బతుకుతామండి? మీరే తల్లిదండ్రులు అండి. మేము ఇంకా అంత తప్పింది మేమైతే ఇంకేం చేసింది లేదండి. గవర్నమెంట్ నుండి ఎటువంటి స్పందన లేదండి. మాకైతే మాత్రం అండి ఆ ఎండ తాటుకాడికి వచ్చి మీకు తెలుస్తుందండి. 2 ఎకరాలు దాటానండి. ఇదిగోండి ఊరు అంచునండి చూద్దరు రండి. అయితే 4 ఎకరా 4 నచ్చల సొమ్ము పోనట్టుగా 2 భూతాతలు కలిపానమండి. ట్రిప్కే 15,000 చాలదండి. 15 రోజులకి అండి. మొక్కలవే 20,000 దగ్గర అయిపోయినాయండి. మా పిల్లలు మేము ఎలా పెంచుకుంటామండి?